హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అఖిలా వీలాగ్స్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాం. ఈరోజు వీడియో ఏంటంటే అందరూ ఎంతగానో ఇష్టపడే రాయలసీమ స్పెషల్ ఉగ్గాని ఎలా తయారు చేసుకోవాలో నేను ఈరోజు మీకు ఈ వీడియోలో చూపించబోతున్నాను ఫ్రెండ్స్. ఈ ఉగ్గాని చేసుకోవడం చాలా ఈజీ. వీడియోని అయితే లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి. మనం ముందుగా కొన్ని తినే శనగపప్పు, 4 పచ్చిమిర్చి, అలాగే 4 తెల్లగడ్డలను తీసుకోవాలి. ఇప్పుడు వీటన్నిటిని ఒక మిక్సీ జార్లో వేసుకోవాలి. అలాగే కొంచెం ఉప్పు కూడా వేసుకోవాలి. ఇప్పుడు వీటన్నిటిని పొడి చేసి పెట్టుకోవాలి. చూసారా, ఈ విధంగా మనం ముందుగా పొడిని ప్రిపేర్ చేసి పెట్టుకోవాలి. ఇప్పుడు ఒక గిన్నెలో తగినన్ని బొరుగులను తీసుకొని ఇప్పుడు ఇవన్నీ మునిగేలా వాటర్ పోసుకోవాలి. ఈ బొరుగులు అనేవి ఎక్కువసేపు నానితే బాగుండవండి. మనం ఎప్పుడు చేసుకుంటామో చేసి ఒక 2 మినిట్స్ ముందుగా నానబెట్టుకోవాలి. ఇప్పుడు ఒక స్టవ్ వెలిగించి స్టవ్ పై ప్యాన్ పెట్టుకోవాలి. ప్యాన్లో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ ఎక్కింది. ఇప్పుడు ఇందులో తిరగమాత గింజలు, కొంచెం కరివేపాకు, అలాగే మనం ముందుగా తరిగి పెట్టుకున్న 2 ఎర్రగడ్డలు, 2 పచ్చిమిర్చిని కూడా వేసుకోవాలి. ఇప్పుడు వీటన్నిటిని బాగా వేగనిచ్చుకోవాలి. ఎర్రగడ్డలు వేగాయి కదా, ఇప్పుడు ఇందులో కొంచెం 1 టేబుల్ స్పూన్ పసుపు, అలాగే 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకోవాలి. సాల్ట్ ఎక్కువ వేసుకోకూడదండి, ఎందుకంటే మనం ముందుగా పొడిలో వేసుకొని ఉన్నాం కదా, అందుకని కొంచెం వేసుకోవాలి. ఇప్పుడు అవన్నీ బాగా వేగాయి కదా, ఇప్పుడు మనం ముందుగా నానబెట్టుకున్న బొరుగులను ఒక తేరు గంటెలో ఇలా వడపోసుకొని తాలింపులో వేసుకోవాలి. ఇప్పుడు ఒకసారి వీటన్నిటిని బాగా కలుపుకోవాలి. ఈ బొరుగులలో వాటర్ ఉంటాయి కదా, అవన్నీ డ్రై అయిపోయేంత వరకు మనం ఇలానే కలుపుతూ ఉండాలి. ఇప్పుడు వాటర్ అన్నీ డ్రై అయిపోయాయండి. మనం ముందుగా ప్రిపేర్ చేసుకున్న పొడిని మనకు ఎంత కావాలో అంత మోతాదులో ఇలా చల్లుకొని మళ్ళీ ఒకసారి కలుపుకోవాలి. ఈ ఉగ్గాని చేయటం చాలా ఈజీ అండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. టేస్ట్ అయితే చాలా బాగుంటుంది. ఈ పొడి వేస్తే మాత్రమే ఈ టేస్ట్ అనేది వస్తుంది, లేకపోతే టేస్టీగా ఉండదు ఉగ్గాని అనేది. ఇంతేనండి, ఎంతో హెల్తీ అండ్ టేస్టీ అయిన రాయలసీమ స్పెషల్ ఉగ్గాని రెడీ. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.